불로초 시작합니다. 봄밤이 고운하단 말은 늙은이에게는 적용되지 않는 말이다. 춘곤을 느낄 기력조차 인젠 다 빠졌는지 그렇게도 고소하던 새벽잠이 날마다 줄어드는 것 같다. 어제 저녁에도 며느리가 못자리에 오리를 보고 들어와 누운 다음에도 담배를 아마 5대는 남아 태우고 누웠으나 눈을 붙이기까지엔 자정도 훨씬 넘었을 것인데 한잠도 달게 들어보지 못하고 첫 닭의 울음소리에 그만 눈이 띄어가지고선 아무리 태수를 해야 다시는 잠이 들지 않는다. 닭도 이젠 2회나 울었으니 머지않아 동은 트겠으나 잠시라도 눈을 좀 붙여볼까 눈에 힘을 주고 누웠다 못해 할아버지는 이불을 제치고 일어나 담배를 또 한 대 재어 문다. 벙긋하고 성냥불이 방안을 비추자 어미의 품속에서 자는 줄만 알았던 손자가 언제 깨어 있었던지 물고 늘어졌던 젖꼭지를 놓고 녀석이 머리를 들며 희쭉 웃는다. 그러나 할아버지는 모르는 채 담배만을 붙이고 나서는 불을 죽인다. 그것이 또 일어나 설레이게 되면 진정일 밭가리에 시달리다가 고운이 든 애미애비의 잠이 깨일까 염려스러웠던 것이다. 담배도 조심히 빨고 있었으나 심심하면 언제나 하던 버릇대로 손자는 또 놀자고 수작이다. 그래도 할아버지는 못 들은 채 담배만 빤다. 건네도 수작을 받지 않으니 손자는 되어지게 소래기를 지른다. 하는 양을 보니 그대로 잠자코 있으면 그런 고래소리가 필시 또 나오고야 말 것 같다. 대꾸를 아니하는 수가 없다. 애비 깨갔다. 어서 자라. 조금 있으면 밝았는데 우리 이제 밝은 데면 일어나서 그때 놀자꾸나. 용티 내 새끼가. 속삭이다시피 얼린다. 그러나 손자는 재청을 들어주지 않고 거역하는 것이 참을 수 없이 분한 듯이 말끝도 채 떨어지기 전에 하고 울음을 터뜨린다. 오히려 더한 우환을 만들어 놓았다. 야야야야, 뭐시기 응야 대. 울음을 그칠까 할아버지는 얼렁뚱땅 달래며 하는 수 없이 성냥을 그어 등잔에 불을 밝힌다. 그러나 그것도 손자는 제 소원이 아니었던 듯이 애미의 팔굽이에 파묻은 머리를 들 염도 않고 그냥 엉엉 응석을 부린다. 가야 새끼도 참. 그럼 일로로 갔네? 불러보아도 머리를 들지 않는다. 넌 좀 씩씩 자기나 하람. 무슨 일이 바빠서 신세박부터 일어나서 놈도 못 자게 또 설레발일 틸래네. 하는 수 없이 할아버지는 손을 내밀어 손자의 손목을 잡아끈다. 그래도 손자는 찌뿌둥한 채 그러나 끄는 대로 어미애비의 배를 되는 대로 차부도 없이 타고 넘으며 끌려와선 할아버지의 무릎 위에 엉덩이를 둘러대고 털썩 안긴다. 다 죽어가는 늙은이 물팍이 뭐이 그리 도와서 밤낮 안기 같다구만 소두네, 소들길. 그러면서도 할아버지는 새벽녘의 한기가 춥지는 않을까 안기는 손자를 이불기로 감싼다. 그저게야 만족한 듯이 손자는 엉석 울음을 뚝 끊이고 할아버지를 돌아다보며 희죽 웃는다. 밉고도 고운 것은 그것이었다. 자기의 품 안이 그렇게도 좋아서 만족히 희죽거리는 웃음을 받아들이는 순간 할아버지는 모든 감정을 웬통 손자에게 빼앗기우는 듯이 야기에 역겹던 귀찮음도 봄눈처럼 금시 쓰러지며 못 견디게 귀여움을 참아낼 길이 없다. 아이고, 새끼도. 할아버진 으스라지게 바싹 껴안으며 손자의 뺨에다 뺨을 대이고 비빈다. 거전 똑같아나 내래 못 죽누나. 오늘도 날씨는 좋을 것 같다.
새벽 안개가 마을 안에 자욱하다. 아직 해도 뜨기 전인데 소잔등에다 연장을 싣고 떠나는 밭가리꾼이 벌써 신장로로 연줄 닿는다. 놈들은 발세 밭가리를 다 나갔누나. 바깥을 내다보던 할아버진 마당을 쓸고 아들에게 우리는 떠나기가 늦어지지 않았나 재촉이다. 소래 죽을 채 먹디 않아서 그래요. 이제 떠나디요. 그동안에나 죽을 다 먹었나 아들은 빗자루를 든 채 소궁이로 가서 넘석이 들여다본다. 아직 소는 죽을 반도 못 먹었다. 공이 떨어져 맨여물만 익혀주었더니 맛이 덜 나는 모양이다. 식디 안한? 식었음 더운 걸 좀 타주람. 뭐 괜티 않아요. 한참 밭가리에 콩을 못 내줘서 그러누나. 그게 절반은 더 농사를 재주는 걸. 할아버지는 한숨과 같이 끙하고 가보며 길머리에 쉿살 바가지를 당기어 들고 닭을 부른다. 쥐주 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 쥐주. 나! 웃굿 가만히 틀에 붙어서 혼자 자질을 하며 놀기에 세상을 모르던 손자가 닭 부르는 소리를 듣더니 그만 또 제가 주겠다고 소래기를 지르며 달려온다. 닭의 모이를 제 손으로 주는 걸 손자는 왜 그리 좋아하는지 모른다. 아침 저녁으로 모이 주는 기색만 보이면 한사코 쫓아와서 모이 그릇을 빼앗는다. 처음엔 모이를 함부로 쥐어뿌릴까 염려스러워 맡기기가 잠옷 안심치 않았으나 지나보니 인젠 그것도 샘속이 빤한 것 같았다. 이러이러하게 모이는 주어야 된다고 한번 일러 주었더니 영락없이 이런 대로 꼭꼭 주는 것이 신통도했다. 이미 준 모이가 한솥 없어져 닭들이 머리를 들고 다시 발할 때가 아니면 더는 허투루 던져주는 것이 아니다. 할아버진 그게 재롱스러워서 몇 번 모이 바가지를 맡겨보았더니 인젠 바로 닭의 모이는 제가 맡아서 주어야 할 책임이나 가진 것처럼 꼭 제 손으로 주려고 차부다. 닭들은 모두 토방 위로 올라서서 목들을 길게 빼고 꾸덕거리며 모일 기다린다. 찌찌찌찌. 10마리가 넘으니 닭들은 모일 대로 다 모였는가 본데 손자는 쥐 소리를 부르면서야 닭에 모이는 주는 것인 것처럼 연방 쥐지 불러내며 쉿살을 집어 뿌린다. 모이가 떨어지는 대로 쫓아다니며 남보다 한 알이라도 더 얻어먹으려고 눈이 뻘개서 덤비는 닭들. 그 경쟁판에서 한 다리로 깨금질하여 다니며 수고로이 모이를 줍는 한 마리의 땅뚱이. 손자에겐 그것이 모이를 줄 때마다의 동정의 대상이 되는 듯 싶었다. 모이를 거듭 던질 때마다 땅뚱이에게 주력을 하고 쥐어 뿌린다. 그러나 떨어지는 모이 쫓아 우욱하고 몰려다니는 성한 놈들의 분주통에 무더기로 떨어지는 모이는 한 번도 참여를 못하고 범마다 밖으로 밀리어 나와선 알주위밖에 더는 못한다. 손자는 혼자 얻어먹지 못하는 그 땅뚱이가 가엾어 보였던지 모이를 주어보다 못해 그만 바가지를 놓고 토방으로 나서더니 그 중에서도 제일 미꿀스럽게 덤비며 어린 것들을 무시하는 묵은 숙탁을 통통거리며 쫓아낸다. 그러나 숙탁은 쫓을 때마다 성큼성큼 피할 뿐 돌아만 서면 여전히 덤비기에 조심도 않는다. 몇 번이고 쫓아보아도 쫓을 수 없는 수탉임을 안 손자는 할아버지에게 응원을 청하는 듯이 수탉을 가리키며 손목을 잡아 끈다. 할아버진 손자의 그 착한 마음씨에 놀랐다. 아직 엄마 아빠 소리밖에 말도 할 줄 모르는 인제 겨우 두 돌잡이에게 벌써 그런 착한 마음씨가 깃들었다니. 악할 줄 모르고 선을 위하여 정성을 베푸는 마음. 그것이 예로부터 농가의 마음이었다. 그 마음이 자기의 집에서도 대를 이어 내려왔음을 안다. 자기 아들도 그런 마음을 받았다. 이제 거기 억센 힘, 굳은 의지가 배양만 된다면 그리하여 처녀들의 물을 단숨에 쾅쾅 퍼낼 수 있는 장정이 되어주기만 한다면 자기는 개선은 더 손자에게 바랄 것이 없었다. 손자의 그 싹트는 귀여운 마음을 북돋아주는 의미에서라도 그가 원하는 대로 당장 그놈의 수탉을 몰아내어 주고는 싶었으나
변소 출입도 자유롭지 못한 푹맞은 달인 문턱 너머 토방도 천리길이었다. 지팡이를 들어 쉬쉬 내들러 보았으나 그것은 손자의 쫓는 힘에도 믿지 못했다. 닭들은 지팡이가 나올 때마다 머리를 한 번씩 들어볼 뿐 그저 그것이었다. 정말 인젠 죽은 목숨인가 보다 할아버지는 느껴진다. 두 돌잡이의 어린 것만치도 마음의 자유를 행사할 수 없다니. 작년 여름까지만 해도 그걸 등에다 업고 10리나 넘는 들길에 젖을 먹이로 진날 마른 날이 없이 다녔는데 날로 치면 한 해도 못 흐른 그 짧은 세월에 앉아서 뭉개던 손자는 마음대로 척척 일어서 걸을 수가 있고 걸을 수 있던 자기의 다린 걸음이 여물수록 무거워만 지고 젊어선 노새다리라고 소문을 놓았던 그 다리의 힘도 인젠 자기의 것이 아니다. 아주 손자에게 물려나 준 것만 같다. 그러나 아직 마음만은 조금도 시들지 않은 것은 스스로 생각해도 장한 일 같다. 비록 몸은 건강이 허락지 않는다 하더라도 마음만은 조금도 다름없이 물이나 한 천돌에 밭이나 한 곁가리쯤은 쉬지 않고 단숨에 푸고 매내일 것 같은 싱싱한 젊음이다. 몸뚱이는 썩어서 형체가 없어진다 하더라도 이미 다리의 힘이 손자에게 물리어졌을진데 늙어도 늙지 않는 그 마음조차도 영원히 물리어져 두 마음의 힘이 서로 합하여 한 사람이 두 몸의 일을 능히 해낼 수 있는 그런 억센 힘이 길러지는 도리는 없을까? 저놈이 일어설 때에 호미를 들고 일어섰거니 너도 농사귀신이 될 것만은 염려 없이 마음 놓고 죽겠으나 앉아서나마 그 솜씨를 못 보고 죽게 될 것임이 길이 미련에 남는다. 솟구쳐 넘치는 늙지 않는 마음, 그 마음으로 정성껏 다루고 싶은 논밭, 그 밭의 푸근한 흙, 그 흙의 향기를 다시는 맡아보지 못하고 죽다니 하니 이미 살은 희수의 70여생도 못내 짧아 보인다. 죽기 전에 마음에 남은 젊은 힘을 마음껏 흙 속에다가 웬통 부어 넣어보지 못할까 생각을 하면 남들이 새벽부터 메고 나서는 연장이 여간 부러워지는 것이 아니다. 한시가 새로운 이 파종기에 다리를 못 쓰고 앉아서 뭉개다니 먹고 사는 인간이 봄이 두려운 것도 같아 아들의 밥가리가 늦어지는 것도 안타까웠다. 야, 너 이전 거 죽다 먹디 않았네? 소래. 한낮에 가까운 볕은 녹여나 낼 듯이 장글장글 또 방 안으로 기어들기 시작한다. 아들을 재촉해서 밭으로 내어는 보냈다고 해도 제 몸이 밭으로 못 나가게 되는 것이 아침 한곁의 한이었는데 네가 밭을 가는지 왜나만 마라 꼬꼬 하는 소모는 소리가 연방 뒤곁으로 들려와 그러지 않아도 봄뜻에 서둘던 할아버지의 마음은 더 한층 복개인다. 김선달래 밭일까? 김선달래는 보리를 심는 데 쓰니까 밭은 벌써 갈았을 것인데 송소박내 밭임직하다. 알면 뭐하련만 밭가리에로만 향하는 마음은 그저 앉아있지를 못하게 한다. 지팡이를 당겨 뒷문을 민다. 그러나 산탁 아래 경사진 송소박내 밭에는 밭가리꾼들이 아니라 매를 캐는 마을 처녀들이 한밭 둘러앉아 오구장단일 뿐이다. 어디서 가는 밭이었을꼬? 가만히 귀를 모았다. 아무 소리도 들리는 것이 없다. 분명히 소모는 소리는 들렸는데 한참이나 주위의 소리에 귀담아 힘을 주고 더듬어 넣었으나 매캐는 아이들의 제잘거리는 소리밖에는 역시 더 들려오는 소리가 없다. 아! 손자의 부르는 소리가 귓가에 어렴풋하다. 할아버지의 눈은 개슴츠레 떴다 감긴다. 좀 더 큰 소리에 할아버지의 눈은 좀 더 크게 뜨인다. 그저께야 할아버지는 볕이 간지러워 희즈무시 눈이 감겨 있는 것임을 깨달았다. 든 듯이 들리지도 않는 자매조차 따라다니는 연연한 밭가리. 결코 꿈은 아니었는데 없는 소리가 밭가리로 다 들리고 이게 모두 몸이 허약해진 탓이 아닐까.
인제 정말 며칠 못 가 죽을 것만 같은 생각이 문득 든다. 잠을 쉬러 오는 볕이 싫다. 눈이 시려 자리를 고쳐 앉으려는데 또 손자는 소리를 건넨다. 무슨 장난을 하면서 자꾸만 그리 보라고 소리를 연방 지를까. 할아버지는 눈을 비비며 머리를 든다. 자기에게 향하여 할아버지의 고개가 들리는 것을 본 손자는 웃음으로 희쭉 한번 봤더니 어느 틈에 가져갔는지 들고 섰던 할아버지의 담뱃대를 방바닥에 대고 쪼으며 겨석겨석 걸어 나간다. 담뱃대가 상하나 보아 눈이 둥그레지던 할아버진 그것이 눈을 쫓는 신용인 것을 알자 그만 치뜨이던 눈이 커지다 말고 버썩 한 무릎팍 걸음을 내놓는다. 손자의 마음에도 어느새 봄은 온 것이다. 늙도록 메고 심고 할 영원한 봄의 마음. 그 마음은 이제 봄과 함께 손자에게도 깃들여 왔다. 자기는 아니 잊을 수 없는 봄을 손자는 이렇게 맞아들인다. 몸은 이미 반이나 죽은 목숨이라도 젊은 대로 시들지 않고 자꾸만 흙 속에 부어놓고 싶은 마음. 그 마음조차 이제 손자에게로 물러가는 것 같은 것이 마음껏 흡족하다. 논을 가누나 내래. 대통이 지치러질 생각도 있고 할아버지는 소리를 지른다. 손자는 더욱 신이 나서 그저 머리를 숙우 탄 채 거불거불 쪼으며 나간다. 건너쪽 바람벽에 턱하고 대통이 부딪힌다. 마치 논두렁에 가래광이가 닿았을 때와도 같이 손자는 우뚝 걸음을 세우고 잠깐 허리를 펴 쉬는 신용을 하더니 다시 돌아서 장한 듯이 힐끗힐끗 할아버지를 겼는지라며 또 돌아 나온다. 사실 할아버지는 장하다고 한다. 그게 다 장래 제9시를 말하는 징조가 아닐 수 없는 것이다. 소리를 하면서 좁자구나. 내 맥인 있겠니? 정말 논을 좁거나 있는 듯이 할아버지는 목청을 놓는다. 에헤이야 헤이에 야 헤이야 헤이요. 헤이야 헤이야 헤이요. 손자도 받았다. 받는데 할아버지의 흥은 더욱 돋구인다. 에헤이야 헤이야 야 헤이야 헤이요. 헤이야 헤이야 헤이요. 에헤이야 헤이야 헤이야 야 헤이야 헤이야. 헤이야 헤이야 헤이요. 잘 좀 누나. 참. 흥에 실린 할아버진 저도 모르게 손을 들어 그 부성스러운 무릎팍을 탁 친다. 그전 농사하는 집 튀고 밥 굽는 집 없느니라. 농사하는 나라 튀고 흥어디 않는 나라 없고. 알아나 듣는 듯이 손자는 희쭉 웃는다. 할아버지는 이 재미에 산다. 손자는 또 소리를 먹이라는 재촉이다. 그것은 진종일 하제도 싫지 않은 청이다. 에헤이야 헤이야 야 헤이야 헤이요. 헤이야 헤이야 헤이요. 뿌리는 씨마다 싹이 트고 트는 싹마다 이삭이 맺혀. 손자의 혀는 돌아가지 않으나 마나 할아버지는 혼자 흥에 겨웠는데 마당에 신끄는 소리가 들린다. 자구를 밟으러 갔던 애미가 낮밥을 지으러 돌아오는 참이다. 암마쯧. 애미의 빛이 보이기가 바쁘게 손자는 담뱃대를 집어던지고 달려나와 치맛귀를 붙들고 가슴으로 대고 추어오른다. 젖. 야래 와 이래 댐배네. 큰아버지 시당 하시갔는데 진지제 디리고 뽀졌구나. 아니로다 매느라. 걸 어서 전 매게라. 난 밥 안 먹고 이제 죽어도 마음이 든든하겠다. 오늘은 그 재석이 하는 진양이 거저 농사 수협이로구나. 농사. 마치 자기의 마음을 괴한이 물릴 데가 없어 세상을 못 떠났던 것처럼 손자가 논을 좁던 흉내를 보고는
인제 죽어도 마음이 든든하겠다고 그렇게도 만족해하더니 그날 밤 할아버지는 아랫도리로만 몰려다니던 풍이 윗도리에까지 치밀어 오금을 쓸 수 없다. 자다가 깨니 두 손에 맥이 다 돌지 않는다. 머리맡의 요강도 임의로 당길 수가 없었다. 야, 할아버지는 금방 죽는 것만 같아 아들을 부른다. 그러나 고나게 든 잠이요. 게다가 첫잠이 든 아들의 잠기는 심리나처럼 멀다. 야. 할 이야기를 미처 하지 못하고 죽게 되지는 않을까 할아버지는 연방 아들을 부른다. 야, 큰아야. 좀 더 큰 소리가 나왔을 때에야 아들의 눈은 뜨인다. 야, 큰아야. 난 이젠 죽겠는가 보다. 힘얼쑥이 풀어진 눈이 예기 없이 일어나는 아들을 바라본다. 뜻밖의 소리에 아들도 놀라 눈이 둥그레진다. 난 이젠 죽겠는가 보다. 주무시다가 갑자기 그게 무슨 말씀이시오, 아버지? 풍은 자다가 죽는 병이래더라. 손도 쓸 수 없구나, 이젠. 다리 못 쓰고 손 못 쓰니 죽었디. 별 수 있네. 아버님, 난 죽기 전에 너덜께 딱 한 가지 부탁할 게 있어 그런다. 예. 정말 임종이나처럼 아들은 머리를 숙인다. 나 죽은다며 내 몸뚱이는 산에 가져다 묻지 말고 밭에 가져다 묻으다오. 어머님과 합장으로 모시야디요. 건 너들 인사고 난 산에 가서 쓸데없이 썩어지기보다 밭으로 가 썩어져서 곡석을 키우는 걸금이 되고 싶구나. 내 마음은 그저 죽어서도 농사를 하고만 싶어. 내가 밭으로 가면 먼저 죽은 네 애민 산에서 좀 섭섭해할리다만. 아버님! 와, 너들은 그게 싫으니? 풍이라는 건 더했다 놨다 하는 건데 아직 그런 말씀은 마시오. 니른 다섯이면 오래 살았디. 시들은 잎은 어서 떨어져야 새순이 오력을 패느니라. 죽음이란 결코 저만 죽어서 가는 것이 아닌 것 같게 어떻게 하고 죽어야 죽는 보람이 있게 죽는 것일까 하는 것이 이 밤 따라 더욱이 간절한 할아버지다. 또 눈을 내려간다. 닭이 운다. 베개 위에 받치운 할아버지의 귀에는 무슨 소린지 자세치 않게 어렴풋한가 보다. 눈을 떠 소리를 더듬는다. 닭이 우나 봐요. 닭이 울어? 저 닭이로구나. 닭의 울음소리란 게 할아버지는 자기의 죽음에 무슨 새날의 계시인 거나처럼 알 수 없이 반갑다. 분명 닭이 울었디. 예, 그럼 머디하나 동이 트갔구나. 자기의 귀에도 개완이 듣고 싶은 닭의 울음소리다. 다시 들려올까 귀에 힘을 모았을 때 할아버지는 분명하게 닭의 울음소리를 듣는다. 우리 닭두 누나, 양아 큰아야. 예, 네 애밀 산에 혼자 버려두기가 미안하문
애미 꼬집하다 파템보다 주람. 아들은 어떻게 대답할 바를 몰라 망설이는데 손자가 씩씩하고 잠자리에서 눈을 비빈다. 아, 또 저도 깨었다는 알림이다. 할아버지의 눈은 번쩍 뜨인다. 무슨 빛이 부르는 소리인 것처럼 마음이 울리는 것이다. 애놈아, 내가 깼구나. 오너라. 아, 소리를 크게 내지르는 모양이 손을 안 내민다는 역정인가 보다. 그러나 쓸 수 없는 손이다. 내밀 수가 없다. 난 이전 손도 못 쓴다. 이래로 네가 걸어오너라. 아, 그래도 듣지 않고 좀 더 크게 소리를 지르더니 무슨 잊었던 것이 있는 것처럼 후더덕 이불을 제치고 빨간 덩이가 쭈루루 윗목으로 올라간다. 가만히 자를 거꾸로 들고 다리를 쩍 벌려 디디며 할아버지를 쳐다본다. 시선이 마주치자 손자는 휘쭉 웃고 자를 앞으로 떠받았다 당기었다 한다. 물을 푸는 진양인 것이다. 되게 보배 아니가. 글쎄, 물을 또 푸누나. 순간 할아버니는 잊을 수 없는 욕망이 끌어올라 돋구는 흥을 참아낼 길이 없었다. 물 헤아리는 소리가 저절로 입 밖에 나온다. 열이로다. 열인적 스물해. 스물해. 스물. 스물. 스물.